ఫ్రెండ్స్, వెల్కమ్ టు శివ బ్లాగ్స్. ఇది వామాక్ అండి. వామాక్ శుభ్రంగా కడిగి జలుబు దగ్గు లాంటివి ఉంటే ఉప్పు మిరియం వేసుకొని నవిలి తింటూ ఉంటే దగ్గు తగ్గేంత వరకు చాలా బాగా పనిచేస్తుందండి. మా అమ్మకేమో ఈ వామాకులో సోంపు అవి పెట్టుకొని తినడం అంటే ఇష్టం. మా నాన్నకి ఇలా ఇష్టం అండి. మీరు తప్పనిసరిగా ఏదో ఒక విధంగా వామాకు తీసుకోండి, ఆరోగ్యాన్ని కాపాడుకోండి.